మీరు నిద్దట్లో గురక పెడుతున్నారా? పొద్దున్న లేవగానే ఫ్రెష్‌గా అనిపించట్లేదా? తలనొప్పితో నిద్రలేస్తున్నారా? పగలంతా పని మీద కాన్సంట్రేట్ చేయలేకపోతున్నారా? చిరాకు, కోపం ఎక్కువయిందా? ఈ లక్షణాలు మీలో కనిపిస్తే మాత్రం అశ్రద్ధ చేయొద్దు. ఎందుకంటే మీకు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఓఎస్ఏ అనే మెడికల్ కండిషన్ ఉండి ఉండొచ్చు. అసలు ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి? ఈ ఓఎస్ఏ అనేది మేము చాలా సాధారణంగా చూసే స్లీప్ రిలేటెడ్ బ్రీదింగ్ డిజార్డర్. ఇందులో ఏమవుతుంది అంటే నిద్రపోగానే మన గొంతు కండరాలు రిలాక్స్ అయ్యి ఎయిర్వేని బ్లాక్ చేస్తాయి. దీనివలన ఊపిరి ఆగుతుంది, బాడీకి కావలసిన ఆక్సిజన్ సరఫరా సరిగ్గా జరగదు. అప్పుడు మన బ్రెయిన్ మనల్ని మేల్కొల్పి ఊపిరి తీసుకునేలాగా చేస్తుంది. ఇది నిద్దట్లో రిపీటెడ్గా జరుగుతుంది. ఇలా పదే పదే నిద్దట్లోంచి మేల్కొనడం వలన మీ నిద్ర రిఫ్రెషింగ్గా ఉండదు. పొద్దున్న లేచేసరికి ఫ్రెష్గా అనిపించదు. తలనొప్పితో లేస్తారు. గొంతు పొడిబారిపోయి నొప్పి పుడుతుంది. రాత్రంతా సరిగ్గా పడుకోకపోవటం వల్ల పగలు మీ పనుల్లో దృష్టి పెట్టలేకపోతారు. ఫోకస్ ఉండదు, కాన్సంట్రేషన్ తగ్గుతుంది, మీ వర్క్ క్వాలిటీ తగ్గుతుంది. డ్రైవింగ్ లాంటి ఇంపార్టెంట్ యాక్టివిటీస్ చేసినప్పుడు కాన్సంట్రేషన్ తగ్గడం వల్ల, నిద్రమత్తు ఆవరించడం వల్ల యాక్సిడెంట్స్ జరిగే ప్రమాదం కూడా ఉంటుంది. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాని మనం కనిపెట్టకుండా అశ్రద్ధ చేస్తే లాంగ్ టర్మ్లో మన బాడీ స్ట్రెయిన్కి గురవుతుంది. చాలా సీరియస్ కాంప్లికేషన్స్ కూడా రావచ్చు. అవేంటంటే హైపర్ టెన్షను, డయాబెటీస్, హార్ట్ డిసీజెస్, బ్రెయిన్ స్ట్రోక్ లాంటివి అన్నమాట. అంతేకాకుండా యాంగ్జైటీ, డిప్రెషన్ లాంటి మానసిక సమస్యలు కూడా తలెత్తొచ్చు. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా లక్షణాలు మీలో ఉంటే అశ్రద్ధ చేయకుండా వెంటనే డాక్టర్ని సంప్రదించండి.